เอาผัวมา ผัวมา ขอเสียงคนหนีผัวมาเที่ยวได้แล้ว เสียงปืนยิงขึ้นฟ้า เป็นสัญญาณว่าเขาต้องจบ เมื่อผัวน้องมาพบ ความชั่วที่เฮาได้ทำ รีสอร์ทจะลุกเป็นไฟ เพราะน้องกับอ้ายต้องตายชดใช้กรรม ยอมรับทุกการกระทำ และจำนนต่อหลักฐาน ย้อนความมีแฮง บ่แบ่งและปราณีไผ มีผัวก็ยังชั่วได้ จั่งใดก็หนีบ่ทัน ก็ย้อนน้องเหงา ก็ถึงว่าเขามีใจตรงกัน เกิดความสัมพันธ์ลับๆ แต่ฟ้าก็เห็น สิหลีกเว้นทางใดน้อแม่ โอ้ย สิหลีกเว้นทางใดน้อแม่ ผัวโตเป็นแตนแท้ๆ เพิ่นมาฮอดเอาเรื่องเฮา ถูกอ้างเอาสิรอดสิเฮ็ดจั่งใด บาปบุญยุคออนไลน์สร้างไว้แท้น้อนี่ แก้โตไปที่ก็แก้ผ้า เขาสิฆ่าเฮาถิ่มแม่งทั้งสอง เหตุผลฟังบ่ขึ้นดอกรับรอง จั่งใดน้องก็ยอมทุกประการ ทันใดผัวก็พังประตูห้อง เอาปืนจ้องขมังน่าสงสาร ถามว่าสู้เอากันโดนไปความสัมพันธ์ น้องเลยกั้นหายใจต่อไปว่า ถ้าอ้ายนี่เป็นสามีที่ดีน้อ โอ้ย ถ้าอ้ายนี่เป็นผัวที่ดีน้อ คงสิบ่พอจั่งซี้ดอกแน่นอน น้องคิดย้อนว่าอ้ายเฮ็ดอิหยัง เคยมาดูแลลูกเมียอยู่บ่อ้าย ทั้งตีหายและตีก็ปล่อยด่า กินสุราเป่ามีดบ่ไหวเป็นแต่ละวัน เป็นอ้ายนั้นสิทนอยู่ดอกจั่งใด น้องไหว้ขอชีวิตอย่าเฮ็ดเลยดอกคนนี้ ผัวมา ผัวมาก็ดีแล้ว ที่ได้มีแนวแจ่มแจ้งกันเสียที ผัวมา ผัวมาจะได้รู้ ว่าชีวิตคู่ของเฮามันยากอีหลี ก็น้องมันเที่ยว น้องมันชั่ว มันบ่ดี และปืนมาพี่อย่าไปเฮ็ดเขา มาฆ่าน้องนี่อย่าไปเฮ็ดเขา เอาโตเขาไปบังกระสุนของพี่ โอ้ย เอาโตเขาไปบังกระสุนของพี่ ให้มีสติตั้งคิดอย่างเป็นชั่วคราว น้องยอมเจ้าพี่ตั้งพี่ตั้งไป น้องคิดที่แต่งกับชาย พี่บ่เป็นน้องคนแท้ สดๆ ครับ ผู้ใดปรบมือให้ร่ำให้รวย ผู้ใดปรบมือถืกหวยรางวัลที่ 1 งวดสิมานี่เด้อครับผม ขอบคุณหลายๆ ครับ ขอบคุณทุกๆ กำลังแรงเชียร์แรงใจเด้อ สาธุ ค่ะ และที่ลืมบ่ได้นะคะ ขอบคุณพี่จ๋านะคะ แล้วก็ซอเล็กนะคะ พี่แสบพี่จ๋านะคะ ค่ะ แล้วก็ขอบคุณแขกผู้มีเกียรติทุกท่านทุกโต๊ะ ที่มาใช้บริการเดอะเซิ้งอีสาน แม่น ณ หม่องนี้นะคะ ถือว่าเป็นครอบครัวเนาะ แม่นค่ะ อย่าลืมฝากไว้นำกันนะกัน โอ้ย ลิ้นคือพันกันแม่มึงซะเนาะ โพดเหล่าเมืองสุพรรณคือไหนบุ วันที่ 15 สิงหาคมสิฮอดนี้พบกับระเบียบวาทศิลป์เต็มวงนะคะ ครับผม ระเบียบวาทศิลป์เต็มวงอยู่หม่องนี้ อยู่หม่องนี้ อย่าลืมมาให้กำลังแรงเชียร์แรงใจ ม่วนซื่นนำกัน 3 ชั่วโมงรวด ครับผม ค่ะ แล้วก็มื้อนี้ก็ขอบคุณแรงเชียร์แรงใจกับพี่กับน้องนะครับผม ที่มาให้ความอบอุ่นนะครับ แก่พวกเฮาลูกหลานของทีมงานเสียงอีสาน สำหรับค่ำคืนมื้อนี้ขอบคุณผู้บริหารนะครับผม ไม่ว่าจะเป็นพี่แสบพี่จ๋า และที่สำคัญคือขอบคุณพี่น้องเบิดสุผู้สุคนเด้อ ค่ะ ครับผม ขอบคุณเงินทิป เงินมาลัยที่มอบให้ค่ารถกลับนะคะ สูอย่ามาเว้านำกูซุมนี่ จ้างเขาตีนตำกูอยู่เบิดคืน บ่จับ ขอบคุณหลายๆ เด้อ ซุมจ้างเขาตีนตำฉันนี่ ครับ ขอบคุณค่ะ และที่สำคัญขอบคุณไปยังอาจารย์ดนตรีนะครับผม ทุกๆ ท่านกันแล้วกันนะครับ ค่ะ วันนี้ อันนี้คือผู้อยู่เบื้องหลังนะครับ ให้ความม่วนความซื่นกับพี่กับน้องนะครับ ตั้งแต่วินาทีแรกเริ่มต้นรายการจนจบรายการแสดงของทีมงานเสียงอีสานนะครับ โอกาสหน้าว่าไม่พ้อกันใหม่คือเก่านะครับ สำหรับทีมงานเสียงอีสานวันนี้ขอกล่าวคำว่าขอบคุณและสวัสดีครับ